ตาบีริบามาดิมิดเองตาบีริบาคุดิมักโบอาหารบะมักตาดาอากงชันบะถกชมนาอีกายคุมนจรีงั้นสิสวามุกฮานาปมเนมักิดมักทาวรังตกดุนปุจริกเลว่าฟลัมซีมาตั้มกายกิมมังดักเกไกดงวยรีลิสต์ตกดักเกไฮดูนามียามนักทาวรังนังไงนรักลบังถอยดุกเห็นดุกนายามนันงไงรักดับว่าฟลัมซีกิมมิงราเดชยามเอาจิกฟาวกดาควายดกินอริบาเทลูกฟลัมราดิชยามไฮริบาฟลัมซี2021เกจุลัย30ดาเรลิสต์ตอนนั้นบ้าไฮดูนาเซมซาบปุ่มนมักลอยรูระบันีอดูโบมาเลมปุ่มบัดสันดูรักขีบาโควิด19กิแฟนดมิกนมารมโอเรกามาตัมคุยนังไงรักลบมาตุฮันดักเตอีกุยคุยดนา2022จะฮีเอซิมักี11มาร์สตาเรลิสต์ตอขีบาโรมันส์อมดีดราม่าดเบสตัวฟลัมมันีฟลัมซีฮินดีอเมซุงเทลูกูแลงวิสต์นัมบาอะดูกาแลงวิสต์มังอาดรีลิสต์โตคิบาฟลัมอเมซุนีฟลัมซีเนฟังคิบาร์เรตติ้งซิงไอเอ็มดีบีดาเทนกิมันุงดา 7.2 อะดูกากูเกิลยูเซอร์ซิงนา 88% กิไลค์โตบาอะดูกุมลบฟลัมนีฟลัมซีนัมบาดจังคิบาเซนฟัมนาครอร์จ้าหุมดะเกจ้าหุมยังคัยฟาวกิมันุงดาจังคีอะดูกาฟลัมซีนาฮูจิฟาวกิดตานคิบาบ็อกซ์ออฟฟิศคอลเลกชันกิเซนฟัมนา 151 crore.Flamasi ki story writer amadi director na Radha Krishna Kumar. Flamasi da maru oina saktam langiba sing karadang pallabada. Flamasi ki hero Vikram Aditya ki saktam da miyam na thoidong na pamna raba miyam gi Prabhas. Aduga Flamasi ki heroine Priyana gi saktam da na Pooja Hengde. Tabiriba amadi miteng tabiriba khuding maki thamoi bo soida na maki pelha lagadaba haining ai laitana yam na nungai ragadaba.ngasi gi flamasi haibong makhong dagi aigi nungsi jarba maru akbar na manipuri da ithok pirak pani pumna makpo amukka na ikai khumna jarga huji flamasi gi wari paring da pumna maki pukning singsin jari flamasi gi ahan basin da 1976 jahi asi maki november gi tang kun taru ki matam ni wari asi nungsi ba masung laibak ani gi lan ni casting sin da asowa mandir ama uli mandir adu da angang kaya takbi tambirami mandir asi da khubak mai yeng ba al ama lairamiHal adu, unab mioi kerja lak nami. Aduga, nupa aman hal adu dah hanglay. Guruji, government na Space Research Center ama hangen bahari. Maramasina, aikoi mafam asida Guruji dage afavan mit ama lepina na balak sabani. Wahai asita abda lak minna ba amana kariem na duna nuk laga hari. Aikoi na makoi gi maramda research taunen ba thaurangle. Aduga aikoi na makoi dage afavan mit hangbalake. Aidi gyan ka amata dadre. Wahai asita arga Guruji aduna makut ting thok lami.Aduh, nupa aduh, makut cok lah duna, guruji aduh na, kubak mai aduh, ma aduh na, yang lega hari, nangge thamoi da, thazabo wali, aduh, nupa aduh na, mukhum lagi, ahi scientist ni, asigumbasi, ahi thazade, asum na hairam lega amu, nupa aduh, famtharami, guruji aduh na amu, nupa aduh da makhatari, ahi gisusing nabak malai, masih kohan mengamgadra, scientist aduh na, ngamgani hai nukhum lag pada, guruji aduh na, yam na thazabo wahi singgaloi na na, wang kaya hang lag pada, scientist aduh.Yamna ngakladuna paukhum amata piramde guruji asi mamit uramde adubo mahangna kanagumba amagi makut paiduna bumnama khangbangamlami guruji asi science ki maramda su yamna khanglami scientist adugo lakmina banupa aduna guruji aduda amuk hanglai guruji nahaki mathangda su guruji gumna khang haiba lehokhi gadra wahai asi taraga guruji aduna khumlai mafam asida misak amalai mahak ado asowu officer mla singna yamna thajane mahaki maming Vikram Aditya Kaui. Asumna, sinnasi da yamna fazabu entry lauduna main character oiriba Prabhas. Bodyguard singaloina na Indira Gandhi ki office da changlak lami. Vikram Aditya na manung da changlak paga Indira Gandhi na manak taleramba miyoi singa do thokal lami. Aduga makut ting thoktu na yenghal lami. Vikram Aditya na kubak mayi yengdu na Indira Gandhi da hairi. Adom India ki history da mingtho lehuragani. Amasung adom India da emergency declare togani.Wahai asita abda Indira Gandhi yam nengak lami. Matang asida atau apa hanagi sin adu da amu ulai. Aduga makuin guruji adu da hangai. Mahak ado kadai delai bno. Aikoi ke unabu yaro idra. Guruji ina amu hari. Mahak India thaduk tu nacatkre. Wahai asita abda kari gino hanglek pada guruji adu nasu masih ki meramda mahak khateng khangi hari mi. Matangi sinda Aditya tongan tongan bama fam sing de catu na ulami. Aduga isai satu na dupi kaya flood taurami.Isai aduda English nupi amana propose tau duna loina rame nupi aduna Aditya da luhongba pami hairak pada Aditya na yakide aduga kaardagi kumtha duna hairi aigi khubak maiida nungshiba tamlamdre aduna chamna loina banatana thungna badi yaro asumna hairam laga mafam adudage chatkhirame mathangi sinda train amada yamna masak batau phajabi nupi amau lei mahakpu ubada ngaunarame
สินนสิดอุลิบัสีฟิล์มสิกิเมนคาแรคเตอร์ปูจาแห่งเดนีอะดูว่าฟิล์มสิดันมหากิมมิงเฟรนาโควีมหากด็อกเตอร์อเมนีเฟรนานาฮอสพิทัลดาอัลอเมลายังบิรมีอัลอะดัวมาสามัทันตายามนกิจรมีตันจาอะดูดาเฟรนาเกอแองเกิลฮอสพิทัลดาจังรักลมีบุ๋มนมักยามนกิเนรมีเฟรนาเกอแองเกิลเฟรนาบูมากิรุมดลังนันบ่ายรมีอาสมนาเฟรนานามากิแองเกิลกิรุมดจังรักปดามหากิแองเกิลนาไฮรีไอ้นมาทำขรรค์โรงพยาบาลล่ะคนหัวเราะกันกี่ลักษณ์บ้างเพราะนานาคุ้มเลยอังคลไอ้หักจังกันสุดทั่วทั้งฮัจจ์รักษาเช็คตัวอาสมน่าเอร์มีเพราะนานาที่อังคลน่ะเทสต์รีพอร์ตลักษณ์ละบระหังบดาเพราะนานาลักษณ์ทั้งรีพอร์ตลักษณ์ปะกาอ่านบ่อังคลดึงยังงั้นกันเองอาสมน่าเอร์มละกาเพราะนาทุกข์เอร์มีมาทั้งกิสินดาโรมอิตาลีกีมาฟัมอเมดาบิกรัมอดีตยากีมามานาอินเดียนคลาสสิกดานสตัมบีร์มีมาฟัมอดูดาบิกรัมอดีตยาเลย์มียุ่มอดุดาบิกรัมอดิตย์เกย์มามานบสุเลรมีมามานบอดุนาบิกรัมอดิตย์เกย์ตุ่มพัมดจังลักตุนาเยียงบดบิกรัมอดิตย์เกย์ได้รีเอมทิ้งเนรมีมาดูอุรกาป้าบะหัวรักปดาบิกรัมอดิตย์เนหัวกลักตุนาได้รีเอดอโลกศิลมีตันจาอดุดาบิกรัมอดิตย์เกย์มามานาเบรกฟาสต์ตัวนันบะปุสิลักลมีบิกรัมอดิตย์เกย์มามานบอดุนาบิกรัมอดิตย์เดได้รีไอเชนังกีอ่างวดิงกีมารุปนีได้รีเอดอนังน่าไอ้งวดกิสุเฮนลูนขัลเลกรีบุอีริบุวายสิตาระกาอดีตยี่มามาอดุนคุ้มเลยมีโอยบันดายรีอินาริบัสีมาสางกลุ่ยเนื้อดุนลักบัวริสิงอินาริบันีอดูบัวอดีตยี่ดีมาหักิตุงดลักกัดบัวริอีบอเอรมบันีมารมสินะมาหักเนื้อดายรีอดอคานาอเมตดาปีดริบันีมาหักิปลานสิงอดอขังนิ่งเดบดกีอดีตยี่มามาเนบันอโมขายรีมาทันกิปลานดาอันที่สุยาฮโลโคยบัจจัปปะอดอขรฟังเนนบังอดีตยี่มามาเนจังลักตุนอโมขายรีอาชุมบันีมาทังเดดไอสุปูกดบันีนัตรกันายุ่มมาสิดเลมินสีอดิตย์นะยุ่มเดลัยรบดีอิมานะอิงอดจัดจัดหายรักกระดรขันบดกีไอยุ่มเดลัยตบันีมามานะโมไอกิมารมดกีนังยุ่มเดลัยตบุเอร์อาสมนะหายรำดูนะมาสาบุเบรคฟาสต์ตรงนั้นบ่หายรำมีอดิตย์กีมามานะบันอโมหายรีอันที่อาชอบวงฟัมดาสู้อุดเปเซอะไรบันติมารมสินะอดิตย์ยุ่มเดลัยเวสังตบันีอดิตย์กีมามานะโมคุมเลยไอปุ่มนะมักขังีอดิตย์นะนุปีที่ดิบฟาวาอาสมนะดุมเลยรันีวะฮิสิตาบดาอดิตย์นะมามาดลุหงลุหายรีมาทั้งนี้สินดาเพรนานาหนุ่มตีกีตัวงบเทรนอดุดาอดีตียนตัวงดุนจัดละมีอดีตียนาเทรนกีมันุ่มเดจัดปะดาเพรนานาเทรนกีทงมายาดาเลียบตุนเลยละมีอดีตียนามาสักมาตัวฟัจระบีไม่ทงเดจวยใหญ่เนระสำลังนาคุมลีบีเพรนาบูอูรกาบุ้มเนมกาวทุกตุนาเยิงจระมีเพรนานามามิดฟังกันลักปะดาอดีตียนามุ่งเนเยิงลีบาดูอูรกามาหากีขุดายอดอมาควางดีกีรดุนาขุดายมัจจุนอดออดีตียดปิรำละกาเทรนกีทงอดุดะกีไล่ทุกตุนายามนาฮราวนาปอธาจรมีอดีตียนามาตัวอดุอุรกามาหักสุขุดายอดุดายานดุนเทรนกีทงอดุดาไล่ทุรกตุนาเพรนาบูมิดฟัมฮงดานายามนานุงชินเยิงจรมีเพรนานามามิดฟังกันลักปะดามามังดอดีตียสุเลรำบาดุอุรมีมิดฟัมฮงดานายังลีบอดีตียเพรนากีนุงชีบดังเอาริงไออิเล็กทริกพอลอมาดเทียงกีตัวบดาเพรนานาอดีตียบูมามังดจุงคัดปิรมีอดุกามิดจานารมีอาสมนาเทรนสเตชันยุโรปปะดาเพรนานาเทรนดกิคุมทัดุนจัดกีอดีตียนาเพรนาบุมาตุงดตานารีเพรนานาบัสอมาดตวงดุนาจัดกีรมีอดีตียสูอัตัวปบัสอมาดตวงดุนาเพรนานาจัลิบลัมบีอดุตัมนาไลอดีตียสูอัตัวปบัสอมาตวงดุนาเพรนากิมาตุงอินารีขระลักลักาทราฟิกพอยน์อมาดบัสอันนี้ดอจับมานานาคำบังนันนาคำรมีอดีตียนาอังอังอมาดเพรนาดาก็อุนันบ่ายไปเด็กเพรนานายังทุรกตุน่ามาคอยอันนี้วัสกิมิงเชลดาสวรคัมสินนั่นตุน่ามาคุณน่ะอีดุน่าวารีชานารมีอดีตียนาเพรนาดมิงหังบดาเพรนานาไลบักตัดตำลำลับดีมาทั้งเทียงนบดาไฮเกไฮน่ารมีอาสมน่ะมาคอยอันนี้มักนุ่งตีกีมาฟัมกยาดาปุ่นน่ะลากระบสูสักอุนันบ่ฟังดานามาทั้งครัลเลยรมีมาทั้งกิสินดาอดีตียกิยมดาอินเดียกิขวักมายียังบุรุจีอดอลากระมีอดีตียนามากิกรุบุครุมจรมีอดูกาอดีตย์อามาส่งกุรุจีอดูกาฟัมลดูนาวารีชานารมีกุรุจีอดูนาไลริกอามาอดีตย์เดปีดูนาไฮรีอดีตย์นังนาฮานาอิงวันดาการีอีริบโนไฮน์หังบดอมาสิดาไลเรไอเกจฮีฮุมฟุตารากีอักขังบุสิงอดูนีอดีตย์นาไลริกอดูเยียงบดาฟาลมิสทรี 99% ไซเอนส์ไฮน์ไอรมีมาดูอุรกาอดีตย์นายามนังงาไฮรีกุรุจีมาสิการีโนคุบักมาเยสีอจุมบะ 99% ขักตันีไฮริบัสิบอมาสีอาเซียงบันติกุรุจีน่ามุขมลัยทอดอกอมตะ 100% เฮกตมักโอยบันติกะริกุมบะอิสโอนคุวักมาเยดาปุ่มนิมักตำลำลับดีไอ้ข่อยดอวากลขลันบังอัมลิบสีกะริกินออดีตียน่ามุขไฮรี
ꯑꯩꯈꯣꯏꯅ ꯋꯥꯈꯜ ꯈꯜꯂꯤꯕ ꯑꯁꯤꯁꯨ ꯏꯁꯣꯔꯅ ꯑꯩꯈꯣꯏꯒꯤ ꯈꯨꯕꯥꯛ ꯃꯩ ꯑꯁꯤꯗ ꯏꯈ꯭ꯔꯕꯅꯤ ꯑꯩꯅ ꯊꯥꯖꯕ ꯉꯝꯗꯕ ꯑꯁꯤꯗ ꯑꯩ ꯆꯠꯄ ꯉꯝꯂꯣꯏ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯒ ꯑꯗꯤꯇ꯭ꯌꯅ ꯒꯨꯔꯨꯖꯤ ꯑꯗꯨꯗ ꯂꯥꯏꯔꯤꯛ ꯑꯗꯨ ꯍꯟꯗꯨꯅ ꯄꯤꯔꯝꯃꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯒꯨꯔꯨꯖꯤꯗ ꯑꯃꯨꯛ ꯃꯈꯥ ꯇꯥꯔꯛꯏ ꯏꯃꯥꯅ ꯑꯩꯒꯤ ꯂꯨꯍꯣꯡꯕꯒꯤ ꯃꯔꯝꯗ ꯍꯥꯏꯔꯛꯂꯕꯗꯤ ꯑꯁꯦꯡꯕꯗꯨ ꯑꯗꯨꯃꯛ ꯍꯥꯏꯈ꯭ꯔꯣ ꯑꯩꯒꯤ ꯃꯄꯣꯛꯇ ꯅꯨꯡꯁꯤꯕꯒꯤ ꯂꯝꯕꯤ ꯂꯩꯔꯝꯗ꯭ꯔꯦ ꯑꯩ ꯂꯨꯍꯣꯡꯂꯔꯣꯏ ꯍꯥꯏꯅ ꯒꯨꯔꯨꯖꯤꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯋꯥꯗꯨ ꯇꯥꯔꯒ ꯅꯣꯛꯂꯛꯏ ꯃꯊꯪꯒꯤ ꯁꯤꯟꯗ ꯑꯗꯤꯇ꯭ꯌ ꯍꯣꯇꯦꯜ ꯑꯃꯗ ꯏꯟꯗꯤꯌꯥꯒꯤ ꯈ꯭ꯋꯥꯏꯗꯒꯤ ꯏꯅꯥꯛ ꯈꯨꯟꯕ ꯑꯃꯒ ꯎꯅꯕ ꯂꯥꯛꯂꯝꯃꯤ ꯑꯁꯨꯝꯅ ꯑꯗꯤꯇ꯭ꯌ ꯍꯣꯇꯦꯜ ꯃꯅꯨꯡꯗ ꯂꯥꯛꯇꯨꯅ ꯃꯈꯣꯏ ꯎꯅꯔꯝꯃꯤ ꯑꯗꯨꯒ ꯑꯗꯤꯇ꯭ꯌꯅ ꯈꯨꯕꯥꯛ ꯃꯩ ꯌꯦꯡꯂꯗꯨꯅ ꯍꯥꯏꯔꯛꯏ ꯑꯗꯣꯝꯒꯤ ꯃꯉꯥꯡꯁꯤꯡ ꯈꯨꯕꯥꯛ ꯃꯩꯗ ꯎꯕ ꯐꯪꯏ ꯑꯗꯣꯝꯅ ꯀꯣꯂꯦꯖꯀꯤ ꯃꯇꯝꯗ ꯁ꯭ꯇꯨꯗꯦꯟꯠ ꯏꯂꯦꯛꯁꯟꯗ ꯄꯣꯂꯤꯇꯤꯛꯁꯇ ꯌꯥꯎꯗꯨꯅ ꯑꯅꯤꯔꯛ ꯚꯣꯠ ꯀꯥꯈ꯭ꯔꯦ ꯑꯗꯨꯕꯨ ꯑꯗꯣꯝꯒꯤ ꯏꯃꯨꯡꯒꯤ ꯃꯤꯑꯣꯏꯁꯤꯡꯅꯗꯤ ꯃꯗꯨ ꯄꯥꯝꯂꯝꯗꯦ ꯃꯔꯝ ꯑꯁꯤꯗꯒꯤ ꯑꯗꯣꯝꯒꯤ ꯌꯨꯝꯅ ꯐꯣꯔꯦꯟꯗ ꯂꯥꯏꯔꯤꯛ ꯇꯝꯕ ꯊꯥꯔꯝꯃꯤ ꯃꯔꯝ ꯑꯁꯤꯅ ꯃꯐꯝ ꯑꯗꯨꯗꯒꯤ ꯍꯜꯂꯛꯂꯒꯁꯨ ꯑꯗꯣꯝꯅ ꯄꯣꯂꯤꯇꯤꯛꯁ ꯍꯥꯟꯅꯒꯨꯝꯅ ꯄꯥꯝꯂꯤ ꯃꯔꯝ ꯑꯁꯤꯗꯒꯤ ꯁꯣꯝꯅ ꯄꯣꯂꯤꯇꯤꯀꯦꯜ ꯐꯦꯃꯤꯂꯤꯗꯒꯤ ꯅꯨꯄꯤ ꯑꯃ ꯂꯧꯗꯨꯅ ꯂꯨꯍꯣꯡꯈꯤ ꯄꯣꯂꯤꯇꯤꯛꯁꯇ ꯑꯗꯣꯝ ꯌꯥꯝꯅ ꯏꯟꯇꯔꯦꯁ ꯂꯩ ꯑꯗꯨꯕꯨ ꯑꯗꯣꯝꯒꯤ ꯂꯥꯏꯕꯛꯇꯗꯤ ꯕꯤꯖꯤꯅꯦꯁ ꯑꯣꯏꯅ ꯇꯝꯂꯤ ꯂꯥꯛꯀꯗꯧꯔꯤꯕ 28 November ꯑꯗꯣꯝꯅ ꯐꯦꯃꯤꯂꯤ ꯀꯝꯄꯅꯤ ꯑꯗꯣ ꯇꯦꯛ ꯑꯣꯚꯔ ꯇꯧꯒꯅꯤ ꯋꯥꯍꯩ ꯑꯁꯤ ꯇꯥꯕꯗ ꯌꯥꯝꯅ ꯅꯨꯡꯉꯥꯏꯇꯅ ꯍꯥꯏꯔꯛꯏ ꯅꯠꯇꯦ ꯃꯁꯤ ꯑꯔꯥꯟꯕꯅꯤ ꯑꯃꯨꯛꯀ ꯍꯜꯂꯒ ꯈꯨꯕꯥꯛ ꯃꯩ ꯑꯁꯤ ꯌꯦꯡꯉꯨ ꯋꯥꯍꯩ ꯑꯁꯤ ꯇꯥꯔꯒ ꯑꯗꯤꯇ꯭ꯌꯅ ꯑꯅꯤꯔꯛ ꯌꯦꯡꯉꯨꯁꯤ ꯍꯥꯏꯅꯗꯦ ꯍꯥꯏꯔꯝꯃꯤ ꯏꯅꯥꯛ ꯈꯨꯟꯕ ꯅꯨꯄꯥ ꯑꯗꯨꯅ ꯑꯗꯤꯇ꯭ꯌꯗ ꯑꯃꯨꯛ ꯍꯥꯏꯔꯛꯏ ꯅꯍꯥꯛꯅ ꯏꯟꯗꯤꯌꯥꯗ ꯏꯃꯔꯖꯦꯟꯁꯤ ꯄ꯭ꯔꯦꯗꯤꯛ ꯇꯧꯕꯗꯒꯤ ꯏꯟꯗꯤꯌꯥꯗ ꯂꯩꯕ ꯌꯥꯗꯕꯗꯒꯤ ꯃꯐꯝ ꯈꯪꯗꯅ ꯂꯩꯈꯤꯕꯅꯤ ꯑꯩꯒꯤ ꯑꯄꯥꯝꯕ ꯊꯨꯡꯅꯅꯕ ꯃꯇꯦꯡ ꯄꯥꯡꯉꯨ ꯑꯩꯅ ꯅꯪꯒꯤ ꯏꯟꯗꯤꯌꯥ ꯆꯠꯄꯒꯤ ꯑꯄꯥꯝꯕ ꯊꯨꯡꯍꯟꯕ ꯉꯝꯒꯅꯤ ꯇꯟꯖꯥ ꯑꯗꯨꯗ ꯏꯅꯥꯛ ꯈꯨꯟꯕ ꯅꯨꯄꯥ ꯑꯗꯨꯒꯤ ꯃꯄꯥꯅ ꯐꯣꯟ ꯇꯧꯔꯛꯇꯨꯅ ꯋꯥꯔꯤ ꯁꯥꯟꯅꯔꯒ ꯑꯗꯤꯇ꯭ꯌꯗ ꯋꯥꯔꯤ ꯁꯥꯟꯅꯅꯕ ꯍꯥꯏꯔꯝꯃꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯐꯣꯟ ꯑꯗꯨ ꯄꯥꯏꯔꯒ ꯍꯥꯏꯔꯛꯏ ꯑꯗꯣꯝꯒꯤ ꯏꯆꯥꯅꯨꯄꯥ ꯑꯁꯤ ꯄꯣꯂꯤꯇꯤꯛꯁꯇ ꯇꯝꯂꯝꯗ꯭ꯔꯦ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯒ ꯐꯣꯟ ꯑꯗꯨ ꯊꯝꯈꯤꯔꯝꯃꯤ ꯑꯗꯨꯒ ꯍꯧꯒꯠꯇꯨꯅ ꯍꯥꯏꯔꯛꯏ ꯄꯨꯝꯅꯃꯛ ꯑꯩꯅ ꯌꯦꯡꯗꯨꯅ ꯍꯥꯏꯈ꯭ꯔꯕꯅꯤ ꯑꯩꯅ ꯁꯣꯝꯒꯤ ꯃꯇꯦꯡ ꯄꯥꯝꯗꯦ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯝꯂꯒ ꯃꯐꯝ ꯑꯗꯨꯗꯒꯤ ꯑꯗꯤꯇ꯭ꯌ ꯊꯣꯛꯂꯛꯂꯝꯃꯤ ꯏꯅꯥꯛ ꯈꯨꯟꯕ ꯅꯨꯄꯥ ꯑꯗꯨꯒꯤ ꯃꯤꯑꯣꯏ ꯈꯔꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯇꯨꯡ ꯏꯟꯅꯗꯨꯅ ꯇꯥꯟꯅꯔꯛꯂꯝꯃꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯃꯍꯥꯛꯀꯤ ꯃꯇꯨꯡꯗ ꯃꯤꯑꯣꯏ ꯈꯔ ꯑꯗꯨ ꯏꯅꯔꯛꯂꯦ ꯈꯪꯕꯗꯒꯤ ꯆꯦꯜꯂꯛꯂꯝꯃꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯃꯈꯣꯏꯁꯤꯡ ꯑꯗꯨꯗꯒꯤ ꯑꯁꯨꯝ ꯆꯦꯜꯂꯛꯄꯗ ꯒꯥꯔꯤ ꯑꯃꯅ ꯊꯣꯝꯗꯨꯅ ꯁꯣꯛꯂꯝꯃꯤ ꯃꯊꯪꯒꯤ ꯁꯤꯟꯗ ꯑꯗꯤꯇ꯭ꯌ ꯍꯣꯁꯄꯤꯇꯥꯜꯗ ꯌꯥꯝꯅ ꯁꯣꯛꯇꯨꯅ ꯂꯥꯛꯂꯝꯃꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯆꯪꯂꯛꯄꯗ ꯄ꯭ꯔꯦꯅꯥꯕꯨ ꯍꯣꯁꯄꯤꯇꯥꯜ ꯑꯗꯨꯗ ꯂꯩꯕꯅ ꯃꯈꯣꯏ ꯑꯅꯤ ꯌꯥꯝꯅ ꯊꯥꯖꯗꯅ ꯊꯦꯡꯅꯔꯝꯃꯤ ꯄ꯭ꯔꯦꯅꯥꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯑꯁꯣꯛꯄ ꯑꯗꯨ ꯎꯕꯗ ꯃꯈꯨꯠꯇꯒꯤ ꯐꯥꯏꯜ ꯈꯪꯍꯧꯗꯅ ꯇꯥꯈꯤꯔꯝꯃꯤ ꯄ꯭ꯔꯦꯅꯥꯅ ꯌꯥꯝꯅ ꯄꯥꯈꯠꯅ ꯑꯗꯤꯇ꯭ꯌ ꯍꯥꯏꯅ ꯍꯥꯏꯔꯛꯄꯗ ꯑꯗꯤꯇ꯭ꯌꯅ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯅꯦꯝ ꯄ꯭ꯂꯦꯠ ꯑꯗꯨꯗ ꯌꯦꯡꯗꯨꯅ ꯄ꯭ꯔꯦꯅꯥ ꯍꯥꯏꯅ ꯍꯥꯏꯔꯝꯃꯤ ꯄ꯭ꯔꯦꯅꯥꯅ ꯀꯩꯗꯧꯔꯒꯦ ꯍꯥꯏꯅ ꯍꯪꯕꯗ ꯑꯗꯤꯇ꯭ꯌꯅ ꯃꯈꯨꯠ ꯑꯗꯨ ꯎꯠꯇꯨꯅ ꯈꯨꯕꯥꯛ ꯃꯩ ꯑꯁꯤꯗ ꯏꯈ꯭ꯔꯕꯅꯤ ꯍꯥꯏꯔꯝꯂꯒ ꯏꯅ ꯄꯨꯝꯆꯣꯠ ꯆꯣꯠꯂꯕ ꯃꯈꯨꯠ ꯑꯗꯣ ꯐꯛꯂꯥꯡꯗ ꯉꯥꯛꯄꯗ ꯏꯅ ꯃꯃꯤ ꯇꯥꯍꯧꯏ ꯑꯗꯨꯒ ꯑꯗꯤꯇ꯭ꯌ ꯒ꯭ꯌꯥꯟ ꯇꯥꯈꯤꯗꯦ ꯃꯊꯪꯒꯤ ꯁꯤꯟꯗ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯃꯥꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯃꯥꯅꯕꯗ ꯑꯗꯤꯇ꯭ꯌ ꯅꯨꯃꯤꯠ ꯅꯤꯅꯤ ꯁꯨꯔꯦ ꯍꯜꯂꯛꯇꯕ ꯀꯗꯥꯏꯗ ꯂꯩꯈ꯭ꯔꯤꯕꯅꯣ ꯍꯪꯕꯗ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯃꯥꯅꯕꯅ ꯈꯪꯗꯦ ꯍꯥꯏꯔꯝꯃꯤ ꯍꯣꯁꯄꯤꯇꯥꯜꯗ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯑꯪꯀꯜꯅ ꯗꯣꯛꯇꯔ ꯔꯥꯎꯟ ꯂꯥꯛꯇꯨꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯆꯦ ꯌꯦꯡꯗꯨꯅ ꯀꯔꯤ ꯀꯦꯁꯅꯣ ꯍꯪꯕꯗ ꯅꯔꯁꯅ ꯑꯦꯛꯁꯤꯗꯦꯟꯠ ꯀꯦꯁꯅꯤ ꯍꯥꯏꯅ ꯍꯥꯏꯔꯛꯏ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯑꯪꯀꯜꯅ ꯑꯁꯨꯛ ꯌꯥꯝꯕ ꯇꯦꯁ ꯑꯁꯤ ꯀꯔꯤꯒꯤ ꯇꯧꯔꯤꯕꯅꯣ ꯃꯍꯥꯛꯀꯤ ꯗꯣꯛꯇꯔ ꯀꯅꯥꯅꯣ ꯍꯥꯏꯅ ꯍꯪꯂꯛꯄꯗ ꯑꯗꯤꯇ꯭ꯌꯅ ꯈꯪꯍꯧꯗꯅ ꯄ꯭ꯔꯦꯅꯥ ꯍꯥꯏꯅ ꯍꯥꯏꯔꯛꯏ ꯗꯣꯛꯇꯔ ꯑꯗꯨꯅ ꯑꯗꯤꯇ꯭ꯌꯗ ꯑꯦꯛꯁꯤꯗꯦꯟ ꯑꯁꯤ ꯀꯔꯝꯅ ꯊꯣꯛꯈ꯭ꯔꯤꯕꯅꯣ ꯍꯥꯏꯅ ꯍꯪꯕꯗ ꯑꯗꯤꯇ꯭ꯌꯅ ꯍꯥꯏꯔꯛꯏ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯃꯔꯝꯗꯒꯤ ꯑꯦꯝꯕꯨꯂꯦꯟꯁ ꯃꯃꯥꯡꯗ ꯆꯣꯡꯁꯤꯟꯗꯨꯅ ꯑꯩꯅ ꯏꯊꯟꯗ ꯁꯤꯖꯒꯦ ꯇꯧꯕꯅꯤ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯛꯏ ꯑꯗꯤꯇ꯭ꯌꯅ ꯗꯣꯛꯇꯔ ꯑꯗꯣ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯑꯪꯀꯜꯅꯤ ꯍꯥꯏꯕ ꯈꯪꯂꯝꯗꯦ ꯑꯗꯨꯕꯨ ꯗꯣꯛꯇꯔ ꯑꯇꯩꯅ ꯄ꯭ꯔꯦꯅꯥꯒꯤ ꯑꯪꯀꯜꯅꯤ ꯍꯥꯏꯅ ꯇꯥꯛꯅꯅꯕ ꯀꯟꯅ ꯍꯣꯠꯅꯔꯝꯃꯤ ꯑꯗꯨꯕꯨ ꯑꯗꯤꯇ꯭ꯌꯅ ꯒ꯭ꯌꯥꯟ ꯑꯃꯠꯇ ꯇꯥꯗꯅ ꯑꯃꯨꯛ ꯃꯈꯥ ꯇꯥꯔꯛꯏ ꯁꯥꯔ ꯄ꯭ꯔꯦꯅꯥꯗ ꯍꯥꯏꯕꯤꯌꯨ ꯑꯩ ꯃꯍꯥꯛ ꯌꯥꯎꯗꯅ ꯍꯤꯡꯕ ꯉꯝꯂꯣꯏ ꯋꯥꯍꯩ ꯑꯁꯤ ꯇꯥꯔꯒ ꯗꯣꯛꯇꯔꯅ ꯌꯥꯝꯅ ꯁꯥꯎꯅ ꯃꯈꯣꯏꯁꯤꯡ ꯑꯗꯨꯗ ꯄ꯭ꯔꯦꯅꯥꯗ ꯑꯩꯒꯤ ꯏꯅꯥꯛꯇ ꯂꯥꯛꯅꯕ ꯍꯥꯏꯌꯨ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯝꯂꯒ ꯊꯣꯛꯈꯤꯔꯝꯃꯤ ꯗꯣꯛꯇꯔ ꯑꯃꯅ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯅꯥꯛꯇ ꯆꯪꯂꯛꯇꯨꯅ ꯄ꯭ꯔꯦꯅꯥꯗꯤ ꯅꯨꯡꯁꯤꯅꯤꯡꯉꯣꯜ ꯑꯃꯠꯇ ꯄꯥꯝꯗꯕꯅꯤ ꯍꯥꯏꯕꯗ ꯑꯗꯤꯇ꯭ꯌꯅ ꯌꯥꯝꯅ ꯍꯔꯥꯎꯔꯗꯨꯅ ꯑꯩꯁꯨ ꯃꯗꯨꯃꯛꯅꯤ ꯄꯥꯝꯂꯤꯕ ꯍꯥꯏꯅ ꯍꯥꯏꯔꯝꯃꯤ ꯉꯥꯏꯍꯥꯛ ꯂꯩꯔꯒ ꯄ꯭ꯔ�ꯦꯅꯥ ꯑꯗꯤꯇ꯭ꯌꯒꯤ ꯃꯅꯥꯛꯇ ꯌꯥꯝꯅ ꯁꯥꯎꯅ ꯆꯪꯂꯛꯇꯨꯅ ꯍꯥꯏꯔꯛꯏ ꯅꯍꯥꯛꯀꯤ ꯄ꯭ꯔꯣꯕ꯭ꯂꯦꯝ ꯀꯔꯤꯅꯣ ꯅꯍꯥꯛ ꯑꯩꯒꯤꯗꯃꯛꯇ ꯊꯋꯥꯏ ꯊꯥꯕ ꯉꯝꯒꯗ꯭ꯔꯥ ꯁꯤꯕ ꯍꯥꯏꯕꯁꯤ ꯌꯥꯝꯅ ꯂꯥꯏꯕ ꯊꯕꯛꯂꯥ ꯅꯍꯥꯛ ꯁꯤꯕ ꯉꯝꯒꯅꯤ ꯍꯥꯏꯕ ꯇꯥꯏ ꯍꯧꯖꯤꯛ ꯁꯤꯔꯣ ꯑꯩ ꯌꯦꯡꯒꯦ ꯑꯗꯤꯇ꯭ꯌꯅ ꯑꯃꯨꯛ ꯈꯨꯝꯂꯛꯏ ꯁꯤꯕꯗꯒꯤ ꯅꯪ ꯄꯥꯝꯕꯅ ꯍꯦꯜꯂꯤ ꯑꯩꯅ ꯐꯥꯒꯤ ꯇꯧꯕꯅꯤ ꯋꯥꯍꯩ ꯑꯁꯤ ꯇꯥꯔꯒ ꯄ꯭ꯔꯦꯅꯥꯅ ꯑꯃꯨꯛ ꯍꯥꯏꯔꯛꯏ ꯅꯍꯥꯛ ꯁꯤꯕ ꯍꯥꯏꯕꯁꯤ ꯐꯥꯒꯤꯅꯤ ꯈꯜꯂꯤꯕ꯭ꯔꯥ ꯁꯤꯕ ꯍꯥꯏꯕꯁꯤ ꯀꯔꯤꯅꯣ ꯈꯪꯂꯕ꯭ꯔꯥ ꯃꯐꯝ ꯑꯁꯤꯗ ꯃꯤꯑꯣꯏ ꯀꯌꯥꯅ ꯍꯤꯡꯅꯕꯒꯤ ꯍꯥꯏꯗꯨꯅ ꯑꯁꯤꯕꯒ ꯂꯥꯟꯊꯦꯡꯅꯔꯤꯕꯅꯤ ꯃꯈꯣꯏꯁꯤꯡ ꯑꯁꯤꯗ ꯍꯪꯉꯨ ꯑꯁꯤꯕ ꯍꯥꯏꯕꯗꯣ ꯀꯔꯤꯅꯣ ꯍꯥꯏꯕ ꯃꯈꯣꯏꯅ ꯈꯪꯒꯅꯤ ꯋꯥꯍꯩ ꯑꯁꯤ ꯑꯗꯤꯇ꯭ꯌꯅ ꯇꯥꯔꯒ ꯐꯥꯒꯤ ꯇꯧꯗꯨꯅ ꯍꯥꯏꯔꯛꯏ ꯑ�ꯁꯨ ꯁꯤꯕ ꯍꯥꯏꯕꯁꯤ ꯌꯥꯝꯅ ꯀꯤ ꯃꯔꯝ ꯑꯁꯤꯅ ꯅꯣꯡꯃꯗ ꯃꯤꯅꯤꯠ ꯑꯅꯤ ꯁꯤꯕꯒꯤ ꯄ꯭ꯔꯦꯛꯇꯤꯁ ꯇꯧꯔꯤꯕꯅꯤ ꯌꯦꯡꯉꯨ ꯑꯁꯨꯝꯅ ꯍꯥꯏꯔꯒ ꯑꯗꯤꯇ꯭ꯌꯅ ꯁꯤꯕꯒꯤ ꯄ꯭ꯔꯦꯛꯇꯤꯁ ꯇꯧꯔꯝꯃꯤ ꯑꯁꯨꯝꯅ ꯃꯐꯝ ꯑꯗꯨꯗ ꯉꯥꯏꯍꯥꯛ ꯐꯥꯒꯤ ꯇꯧꯅꯔꯝꯃꯤ ꯃꯊꯪꯒꯤ ꯁꯤꯟꯗ ꯄ꯭ꯔꯦꯅꯥꯅ ꯌꯨꯝꯗ ꯃꯤꯡꯁꯦꯜ
รนากิทำมวยดาอีหุ่นละมาผ่ารักบ่าวรักละเมอาสมนาเพรนานาฮอสพิทาลลักบดาอดีตยาการตินดลไอบาดูอุบดาล้วนนยิงจระเมอดีตยานาเพรนานายิงเล็กเล็กขังบดกียิงดับสารกาล้วนนเพรนากิมาตุงอินเนรักตุนาไอบุกการีกิทีเรบนวังบดาเพรนานามีมายามมาเลยไฮบดาอดีตยานาปาร์ดาไฮธรเมมาดูอุรกามายามปุ่มเนมนักนรเมอดีตยานามีอามาตูดเรหรโอไฮบดาเพรนานานาซานาโรมิโอนิคาลิบราหังบดาอดีตยานาคุมเลยนัตเตโรมิโอดีมากินุ่งสีบกิดมักจะถวายทากิบันย์ไอ้ดีโรมิโอกุมบดีนัตเตเพรนานามุขุมเลยไอ้ดีจูเลนย์ไอ้นันุ่งสีระบดีสวยดันสีกันย์วายสิตาระกาอดีตยานามักุดยังหันดูน่าเฮรีไอ้ดีนุ่งสีบดาปุ่งนิ่งจังเลยบารมดีไอ้กิขบักมายีดานุ่งสีบกิมายีตาเดไอ้นปามบดีมาทำขระมาฟมาสิดเลยริบฟาวานังกลุยนดูนาเฟรดตัวฟามีกะริกุมบันหักยานิงดรบดีไอ้ยามุขหนาไอ้กิสักสิกุลเลยอดูว่ากะริกุมบันนังยาระบดีหายังอายุปุ่งตราดนังบุงไอ้ดุนเลยร้องเกพรนานามุขุมเลยโอ้ไอ้ลักทรบดีนักกิดองนุ่งดไอ้กูอุณรุ่ยเดบะกะริกุมบันมาฟมาดูดาไอ้เนลักละกันากะริตาวดูริบะอดิตยานาพรนากิวังอดูตาระกุขุมเลยนังลักละดีกิสตัวกันย์วายสิตาบดาพรนายามนฟักละเมอดูกาอดิตยามาฟมาดูดาเกมาตุงหันดุนาหายังอายุปุ่งตราดฮอสพิทอลมาปาดงไอ้ดุนเลยร้องเกหายรำลักาทุกขีรำเมคุมพมมาตะขังดนาพรนาเลียบตุนเลยหุยมาทั้งกิสินดาเมดิเกลเคมอเมกิเพรนามามาดิบิสิงกาเทรนตงดุนาอาราปมฟมอเมดาจัลลามิมาคอยนะเพรนาดาอดิตยานาคิสตอวกนิฮารักปาดุกิมารัมดายามนะซาวนะวารีชานะรามิเพรนานาสูอดิตยากิมารัมดาซาวนะวางางลามิอสมนามาคอยนะลักตุนาเทรนดกิฮิดักลกทะดุนากุมลักปุดเพรนานายิงทอรักปาดานงมารักตาอดิตยาไบค์อเมดามาคอยกิมาตุงอินะรักตุนาไลรัมบาดุอูบาดายามนะงักลามิเพรนากิมามานะบิอเมนะอูรกายามนะงักนายรีนงมารักสิดากิโลเมตรจะหุ่มไบค์ทอกดุนลากดีบ้าเพรนานาอดีตยากิมาตัวอดูอุบดาทามวยอดูฟาทับงำดัดดุนากะนาอมาตัวอุดมดนาอดีตยากิไมค์ก็ยิงดุนาตับนะตับนะลากดมีอดูกาอดีตยากิไบค์ตัวตรงดุนายามนะนงสิบิใช่มาสับมินนะดุนาจัดมินนะรมีอาสมนามาคอยอันนี้นักชินนะรกีมาคอยอันนี้นะไอยามบ่มาตั้มดาลอยนะดุนาจัดมินนะรมีอดีตยานาเพรนาบุมายุ่มดัดถิ่นบลากีมายุมยาวรบดาเพรนานาอดีตยาดากูดไนท์ไฮรัมลกามายุมนจังเกตัววดานุงสีบันเห็นมันคิดตัวนาไล่ทุกตัวนี้ยังเลยอดีตยาสูมาฟังอดูดกีจัดปังอัมลัมเดอดีตยาน่ะเพรนากีมันอักตุจังลักตัวนามาขุดฟลังดังงักบดาดูร์มาเอกตันมซิลมีอดูกาอดีตยาน่ะเพรนาดักิสเกียสูเรหังบดาเพรนานา97กิสสูเรหันคุมเลยมาคุยนสานริบวารีสิงอดออิมุงดัสักจาริบาเพรนากีแฟมิลีนาตารมีมารมดีอดีตยานาดูร์ไมค์อดอนำซินขีบนาเพรนากิมานองนุปีทอลักตุนามาทักตะกีไฮรีเพรนานักวยนสานกระดับวารีสิงดอลอยนสานุอดูโบดูร์ไมค์ตะกีนักขุดอดอฮานาลกทุกข์นักวยวารีสิงอดอตาบดายุ่งกิมีลอยนวันทันเร่วายสิตาบดาอดีตยานามาขุดอดอยามนาทุนลกทุกข์ละมีเพรนายามนาอีกไกลระดุนามายุ่งดจังลมดนามานองนุปีดไนท์ชิฟไลไฮรัมลกาโฮสปิตาลดจัดขีรมีมาทั้งกินนมิตาอดีตยามายุ่มดมามานะเสบ่าตัวดูนะมามานะบัดดูกาเบรกฟาสต์ตัวรึมีตอนจ้าอดูดาฟอนริงลักไปตะกี้มามานะฟอนนะดูทังกันละมีฟอนนะดูเพรนานะตัวรึปะเนี่ยเพรนานะฟอนดาบิกรัมอดีตยากิยุ่มละหังลักปะดาอดีตยากิมามานะมานีไฮนคุมบดาเพรนานะฟอนอดูดาคิสอุ้มลักตัวรึตุนะไฮรีอดีตยาเด็กคิสซามสูบกี้ฮาราวฟงดุกลอยบิวอสมนะไฮรัมละกาฟอนนะดูทังคิรามีอดีตยากิมามาดูยามนังกันดูนะอดีตยาดาไฮรีนุพีอแมนฟอนดาเคสอหมลักตอรกตะกาเคสซามสูเรไฮยูไฮนไฮเรกานานอนุพีเสวไฮสิตารกาอดิติยามะกุกนอนทดุนารูมนัมเบอร์ออยรงกรีไฮนคุมเลยมามานฟอนอดทัมลัมลกาทูคิบกามามานบอดุนากานานอไฮนหังลักปดาอดิติยานคุมเลยนุพีอแมนนุมิตระมังานิกิมามังดกิคังนรปนิมามานบอดุนามะคาตาเรนุพีอแมดานุมิตระมังานิชูรบะไอดีนุงสิบกิมามีอุไรโกอะซุมนาพากีตงนรมิมาทั้งกิสินดาอดีตยาเทรนด์ลักตุนาเพรนากาฟามินนั่นดุนวารีชานะรำมีมาคอยนตองนี่เป็นเทรนด์อดุดาอดีตยาบุมาสักขังบาอัลอเมกมาสานุปีอเมกสูยาวรำมีอัลอดุนาอดีตยาเนฟัมลีบาดุกิมานักตามาชานุปีอดุกาลักตุนาฟัมลีอดุกานักบิกรัมอดีตยานัตราหินหังลักปะดาอดีตยานานัตเตียหินคุมรำมีเพรนานาอัลอดุดามหากสีอดุอมเนขลิบบิกรัมอดีตยาดอนัตเตมหากตียามเนซัมจับนีหินหายรักปะดาอัลอดุนอมุหายรีมหากสีไอ้นักกรรมนักขังรวยดาวริบันอาลาดูนาอดีตยาดาอมุกอันชินดูนาเฮรีซาร์ไอ้นันหักิมารมดาปุ่มนุมักตาเรอดูบงสีอุนับสีไอ้กิไลบกยามนฟาวันีซาร์ไอ้กิชานุปิสีตาราโกยมหากสีสปอร์ตยามนปามี
สารนิสานุพิสิกิคุปักมาเยสิยังละกะกะรีเลยบุนอหายบิรมุอาสมนาเฮรักปดาอดีตียนาเฮรีสารยังละกะกะรีขังกันิจัลิบกงสุดสิอดุมักจัลันบิวอาลัดุนอมุกมาฆาตารีสารอดุมนาเฮบิกันุสารกิมาติงดะกิไอกิมารุปมาสุสัยตัวกันิไฮนัตอรุมบดะกิสารมหากิฟิวเซอร์บรัดโอยไฮบดะกิหิงคิบันิฮาวซิตีมหากวอลเกอฟาวะอาร์คิเทคเซอร์อมาโอยดุนอไลครีนาฮักนาไฮบิสิงอดอลอยนมักจุมิวายสิตาบดาอาลัดุกิมาจานุพิอดุนคุมไลBaba, how's it going to be? I'm going to go to the house. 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 I'm going Lairikta, Juanalo, Lairikten Hena Mai Pakani. Why is it Abada, Tara Sauraduna, how good Lagari? I in a future same thing either, Nahana Hanamato Kurum Yangiban. Assumna Hiram Laga, Sauduna Toki, Taragi Mapana, Aditiada, Taragi Wahiado, Soy Chris Hawan, Hiram Laga, Taragi Manak to Chetki. Manak the Lerum Miam Aduna, Makutin Tongaduna, future Yanganaba, Aditiada, Hirami. Assumna Lakpana, Tren Station Hana Yorotuna, Kumtarakbada, Prenana, Nokraduna Hari.Makoi kuding mag asi luy ng awre. Ay nenang si sumna kubak may yeng bani kaktahay bani. Asumna haraga mamang thana sutki. Aditiyagi kong pam taptari. Maramdi tren manungda miyam singa duna kubak may yeng na bahay kiba ado ning sing laga ganja ado da prenana changlag duna karita urbano hangbada aditiyana yam na nungay tana kumlay. Mayam singa dugi kubak may yeng ado yeng bumatamda makoi yipun si sang na ude. Pumnamag ado tren ado dutongi bani. Tren ado accidenta urgani.Adityana, train at the Kamran Bahiduna, Umang Fauduna, Gun Chendun U Amachim Taduna, Kamran Bahonami. Adubo, train at the Kamdana, Atopatrek Amada, Tokirami. Aditya, Wakal Nuit and a Leptun Lehui. But Hanginomita, Prenana, TV Yanglingada, news the train at all, accident told the Muikaya Amasirami. Aduba, Muikaya Amana, Suklami. Prenana, Pau Adu Yanglaga, Yab Naduna, train Manum the Alamana, Aditya Gimaramda, High Kibedo Ningsimlami.Matangi senda, prenada, maki uncle na aditiagi maramda, hung luck with the prenana, aditiagi maramda, karigi hung luck libano hina hangbada, maki uncle nahiri. Prena, aina hiba kudimak, naki fun and bibani. Aibu tazurabadi, aditia degin hak lapto. Why is sitaraga, prenana, maki uncle da, aikanamata di hina kumli, maki uncle na, prenada hari. Prena, nahak aditiabo, tamoi senanunshire, baramasinani, nahana gianta dribado. Nahak karimata kandriba karigino, aditian and haki maram the kanglabra.Madudi, Pananum Shirabasuna Hakasi, Kana Matagi, Uibi Yaro Hebese. Assumed Mahaki Uncle Nahiram Laga, Tokirami. Matangi Senda, Prena Amadi, Aditya Yam, Fazerbama from Amada, Lakuna Hitom in Nermi. Aditiana, Prenada. I call Yamna Lapna Lagabani. Nang Haiga the Bado, Hiro. Assumed Hirakbada, Prenana. I call Gilabasi, I coin a Semdopo Yabra Hain Hangbada, Aditiana. Semdopo Namroi. Assumed Hirakbada, Prenana Makutin Tokuna.Aigi laibakta kari haina tamba asumna hanglami aditiana kubak mai adu yenglaga asumna hairi aina kubak mai kaya yengkre adubo han boina nahaki kubak mai asida thawan misakum langna uwafami nahaki lapdaina si melodrama oigani nungsibana nangbo soidana tirakani nungsiba adu thungnana ba nahakna nungsina loina gadabani nungsiba mahakado nangondagi fit taruki manungdale nahaki lifeline asisu nangumna yamna siani.Nahak na miyam da hingbagi asyang bumagun kangale. Nahaki nifunipan suba birthday da nahak na hospital hangbagi asama tauribado soida na tunggani. Aduga humfutara marisuba chahida yam na mamalayba mingtolama soida na fanggani. Asumna aditya na hiring ay da prenagi manatundagi itaraklami. Aduga wantarakto na aditya na prenabo hospital da puraklami. Prenana emergency ward da pusinduna yam na kanna huwana duna layenglami. Prenagi uncle so changlagto na prenabo yenglami.Rum adugi mapandagi, Aditya, yamna nungaitana yenglami. Madu ubada, prenagi uncle na, tongnao adugi farda, kumjinab haiki. Aditya na, matam karam mapanda, yamna wana ngaidun lirami. Tanja aduda, prenagi uncle rum adudagi, toglakbada Aditya na, prena karam taurabono haina hanglakbada, doctor aduna hairi. Nahak prenagi maramda, kanimita kangdabra, brain tumor naribari. Anaba sigilayang bakanamatana, masi favungamtri, masigi technology sulaitri.I coin a kang bahai bubu, prenagi awibamatam, ta ani ohum tamang airmani. Wahia sitaraga, prenana, hana haikibo warikaya, ning singlami.
aduga aditya prena ge manak to changlak tuna prena da hakchang karam tawra bano hanglak pada prena na thamoi kaina makhut ting thok tuna haire aditya tha ani asida naham ai gi khubak ti yengki ba singa do loina mak thong bangum gadra amuk ti yengo yare chatkro aditya ai di nang dongna siba gi acting show tawwai te prena ge ningam da ba wai sing tar ga aditya na haire doctor amasung mechin singna yeng bangam drba so aina obang amai aigi wa kaidong nungda aranba oiroi nahak soidana aina nahaki kubakta ukhriba singado soidana ugani nangi bunsi yam sangani wai asitaraga prena thamoi ihulama phoroktuna hingba pamlai adubo prena gi uncle aduna aditya da yam saurami maramdi oireroi dubo wa haigano haiduna aditya na doctor aduda su yamna kanna haibadagi doctor aduna sauraduna mafum asidagi chatkro haina chungthoki aditya na prena da yamna thajana nahak soidana punsi sangna hingane kana gumbana hanglabadi bikram aditya na haire i haina hayo asumna hairam laga thokki ba do prena na yengduna lehwi aduga sinna sida interval gi matam oiki interval matung da prena na ato po hospital amada call tawduna prena gi report thakki ba do karam tawrabano haina hangbada doctor na phone gi hari adong gi patient ado tha uhum matam lai ri hari prena na phone do wari saba do mahaki uncle na taraduna prena gi manak to changlatuna nangna tawriba sikari aditya gi wada nangna thajari bakarino nahak su doctor amani matau karamna aditya gi wada lowri bano asumna haire pada prena na haire uncle ai hana doctor oirami adu bahu jikti ai patient amani marmasina ai isana karimat thajadre doctor singna ai sirgani haire aditya nadi ai punsi sangne hingani haire aditya gi prediction amukta lankidre prena gi uncle na mu haire o gyan ta binangna aran mu wakhal amada laibasi yamna nuaite nahaki wakhal adu difai adubo achumbari madu oithokloi nahakbo hida khaktan kanmangam gani asumna hairam laga sauna amuk haire aina aditya ga unagani asumna hairam laga hospital gi lab amada changlaktuna cheda doctor adugi khuwa ki print lawraga atopa asiba migi khuwa mai su lawna ba hairme ngai hak leiraga aditya laktuna leirami prena gi uncle yamna sauna aditya ga unaduna haire khuwa mai tara asi yengduna hairo pumnamak asi prena gi khalaga tawani aditya na chee ado lokhatuna yenglaga khubak mai singasi miyoi taragi nate miyoi manga gi makut ani ani gi ni hari asumna mathang mathang hari koda pumnumak yamna ngak narami prena gi uncle su yamna ngak tuna aditya gi makut pai raduna prena aseng bagi hingadra haina hanglak pada aditya na hingani hari mathang gi sinda prena ma ki uncle gi manak ta lak tuna aditya ga unarabra haina hangbada ma ki uncle na khumlai aditya na nahak punsi sang na hingani hari badi choidana hinglagani ai sukhangde karamna tawribano wahi asita bada prena yamna harau jarami mathang sinda aditya masung prena mafum amada unaduna yamna nungsina na wari sanarami nakana mada india gi khwaidgi ina khunbunu pa ado ulai aduga makoina wari sanabada ina khunba aduna aditya na haire ko wasing ado karem narami aduga ngasi karinu mino hangbada nupa amana ngasi 28 november ni haire aditya na ina khunbunu nupa ado 28 november da family company da take over tawani haiki bani aduga idi hauje golf sanare asumna haidun ina khun baduna nokna dun hairami ngai hak leiraga ina khun badugi miyoi khara golf sanafam aduda laktuna ina khun badugi mapa ado sire haina pau tamlai asumna hana aditya na haiki badugumna family company ado mahang sena batarami mathangi sinda prena gi mayum da aditya gi maramda wari sanarami prena gi mama nabina prena da hangai aditya da thamoi gi asing wari do karamba matam da haigani asumna haire pada prena na horen nu midang haigani haina harami mathangi sinda prena aditya gi yumda lagami aditya na prena bo mayum da kosiladuna mama ga unahanduna mayum ado prena da taklami prena na pumnumak yeng laga aditya da haujik phabo lu hongdriba karigino haina hanglak pada aditya na wa adu leithok laga phamlam mu hairam laga thoki prena na aditya gi phamung da hipta bada aditya gi dai adu thengnaduna yeng ba horuklami dairi adu yenglobada aditya na prena bo nungsi na saitha duna dairi adu da iba adu parmi asumna dairi adu paringai da aditya room da changlak pagi khonjal ta bada dairi adu thamki aditya na dairi adu ubada chingnarami aduga chak charur si haiduna kumin na duna makhoi punna chak chamin narami asumna makhoi ani chak charbu matungda mafam amadu unarami makhoi anina chap manana wa ama haiga dabalai haina hairak pada prena na aditya da nahakki hana haiu hairami aditya na yamna ningthina prena da hari ai khoi anina thengnar pomi kupta ki nangna yamna fajana performance ole ai gi punchida yamna penjaki adubo
มาฟังอาศัยดักยีอีมากีดันส์ฟอร์ฟอร์มลอยเรก้าอัตวพมาฟังมันดาไอจัดครึกันีอามุกฮันนาฮัลก์ลารอยวายอาศัยตาบดเฟรนายามนันงวยตานาการีกินวายนังลักตุนามาฆ่าตาเรย์ไอสุนังนปูบมาฟังดัชจัดกันีไอนังวันดาวังอามาตาฮังลอยการีอามาตาไฮรอยไอนาฮักยาวดันหิงบังงมลอยไอนังโบทามวยเชียงนงซีวายอาศัยลอยดึงไอดาอดีตยานาคุบักอดอยังฮันดุนไฮเรย์ไอฮิปุนชิดานงซีบกิลัมเบลัยเตเฟรนาวายสิตาเรกเพรนานิ่งบกไกน่ามายุ่มเด็กกับตุนฮัลกี้มายุ่มยอร์กลักกาอดีตเย็นามังวันเดลิตฟิร์คีบาอดีตเย็นกิพุริอดอเลาทุกลักกาหุ่นทุกลามีอาสมนาเพรนานานิ่งบกไกน่าเลยคิรามีมาทั้งกิเชนดาอดีตเย็นามาคีกุรุจิกีมานักตลักปุตกุรุจิอดุนาอีบลไลริกอดอฟงลามเลยอดีตเย็นากุรุจิอดุกิมานักตฟมดุนาวารีสานารามีอาสมดานาเพรนาบาทิงตับอมดานิ่งบกไกน่ะอิสิงเดลุบสินดุนเลยริงไงดาอดีตเย็นปีรักคีบาฟริดอดุตาไดรียาวคีบาดอนิ่งสิงลักตุนาไดรีอดุลูบาเจลักลามีอดุกาไดรีอดุป้าบาฮูรุลามีไดรีเดอีริบสิงอดออสวมดาอดีตเย็นสูกรูจีอดุดาวารีโอยนเลยรามีอดีตเย็นาเพรนากิขบักมายิงบาดอ 100% จุ่มบันไฮน่าไดรีเดอีรามีวารีสิอดีตเย็นากรูจีอดุดาไฮบดากรูจีอดุนาคุมเลยไอเนสุกนากุมากิขบักมายิงบดา 100% จุ่มอดูว่าไอ้ยามมีสิ่งนั้นไอ้ยี่ว่าด้วย 99% ขักตมักตาย 1% นั่นมันเองไอ้ยี่ว่าตาดานะมาสานะมาสากิลมีเสียมใจว่าเฮียสิตาเรกอดีตยา 1% โอ้ยบะมีสิ่งอดอไอ้ยี่ดิอามัตถ์เถียงนัดรีไฮน่าไฮรักปะดูกุรุจีน่าอมุกไฮรี 1% โอ้ยบะมีโอ้ยสิ่งอดอนั่นเองมาเลยมาสิดามาสากิลมีเสียมใจนะบ้าฮอนนารีบิสิงห์เสอาสมดานะเพรนานะไดรีดาอาสมน่ะอีรำบะเถียงนั่นมีงั้นสิดีไอ้หนึ่งมังวันดาจัดละกี้ไฮรำละกี้ว่าเฮียสิไอ้หนึ่งมังวันดากรรมนุฟงวังงั้นกันเองไอ้เนี่ยพงครับสูมากกว่าไอ้น่ะกรรมน่ะทารุปงงงกันเองวัยสิทธิ์เห็นนะบ่ได้เพรนากีมิตรกิปีตาคีบขังเอาเดอดีตยังกิสินมุกอุลัยอดีตยังน่ะกุรุจิดาจัลลักไอกุรุจิบูอุณาบลักปนิหายบ่ได้กุรุจิน่ะมักุติงทุกตุน่ะกุดลักหายระกาอดีตยังกิขุบักมายเย็นนั่นบ่ตอรักบ่ได้อดีตยังน่ะกุรุน่ะสาตรกิขุบักมายกรรมน่ะเย็นกันเองหายเลยกุรุจิน่ะไอ้หิงดุน่ะกายามกุยน่ะไล่ขี้กันเองหายบ่ขังเดไอ้น่ะสู้สู้ว่ามีกายากิขุบักมายเย็นใครนังขักตันีไอ้นี่ยังดีบ่าอสมน่ะให้บดกีอดีตเย็นอุปายเลยตานามาคุดอดอกุรุจิดียังละมีอสมดานาเพรนานาไดรีดาอดีตเย็นอีบสิงอดอปารามีไดรีอดุดางาซีนเพรนากอุณาบาอรุยบันีไอ้กีอิมาไอ้กีเบสเพรนด์สินารำละกันีอสมน่ะอีรำมีไดรีเดอีริบสิงอดอกุรุจิอดุนัสูอดีตเย็นกีมาคุดตากีปุ่มน่ะมักขังละมีอสมน่ะมาฆ่าตานายังลักปะดากุรุจินายามน่ะฟักตุนาอดีตเย็นกีมาคุดปายรำบ่าอดอท่าตุกละมีอสมดเพรนาสูไดรีอดุดาอดีตเย็นาอรุยบีอิรำบวายอดอเทงนบดามาคุตตะกีไดรีอดอตาคิรำมีไดรีอดุดาอิรำลีบอดุดีงาซีไอบุนุงซีบิรักปะมสุงไอนันุงซีเจบุคุดิมักทาดุกตุนาสามูดรกีอรุบอิโรลนุงดามังครกันเองอสมนาอิรำมีอดีตเย็นากุรุจีอดุดามาฆ่าตานะฮิริไอนาไอกีปุนซีกีดมักตาไลบักตะตำลำลีบอสีดะกีกายดงนุงดเจนบปามเดไอเดไอกีไลบักตะตำลำบอดออาเซียงบุโอยนทกปะอดอไอปามีอสมดเพรนาญาณอมตตาดนาอดีตยนาหานมะมังดไหคิบาไอซุซีบซียามนกิมรมสินานุงตีกิมินัตอนีซีบิกิแพรคทิสตอรีบนิไหนไหบดอนิงซิงละดุนากัปลิงไหตันจาดาเพรนากิมะมานาเซนชินละตุนรหักซวยดนหิงละกะนิไหรกาคอนชินบิรามิเพรนากิอังคลนอมุกไหรอเซมบนินาหักหิงละกะนิอาฟาวโดคเตอร์อมนาไลนาซีไมปากนะไลยังบงัมเลนาหักนะอดีตยกิพรีดิคชันอจุมบนิไหคิบดออเซมบนิยามนจุมเลเพรนาปาวคมอมตะปิรัมดานายามนนงไอตานาฟัมทรามิมาดูอูรกามายุงกิมีสิงยามนนงไอรัมเดมาทังกิสินดาอดิตยาปุครีมปานอมดานงไอตานาฟัมลัมลกาโฮสปิตาลดเพรนาโบอูนาวลากุดเพรนากิมามานะบิสิงนายามนซาวรามิอะดูกากะรีกิมฟัมอสิดาลากเลบโนฮังบดาอดิตยานะเพรนากะอูนาวลากปนีไฮนะคุมิเพรนากิมามานะบินากะรีไฮกะดบโนไองอนดาไฮรัมลกะจัดครอไฮบดากิอดิตยานะคูกุนทรากาฟัมละดูนาซัมเดฟานะนะบคลิปอามาเราทุกลักกามาซีเพรนากินีอมุกตะปีบิโอไฮนะไฮบดาคลิปอดูเยงลักกามามานะบีอดูนาลูกป้าปีบคลิปอสีนังปิโออาสมนะไฮรัมลักกาอดีตเย็ดาคลิปอดอฮันดูนะปีรักปดาอดีตเย็นายามนะนุงชินไฮเร่นักคอยนะคลิปอสีกิมามลเยงเล่คลิปอสีกิเบโลนักคอยนะขังเดรเพรนากะอีกาฮันบุอุนะบดาเพรนากีนุงชิบะมินุกุรักกาไอนะมาเกกิฟอามาเราเกไฮนะตัวบดายาวรัมดะดูนามาฟังอดุดากีทุกลักษณะมาทำดีมาดีการีทุกดุนัดจัดเข้มารมัสินากิฟอสีปีนันบุคนับมาทำดาเทรนอันนี้บัสโอหุมตรงดุนากิฟลูกฟังเอเดรสอดุดาทุ่งลักกายามนวานทีดุนาลูกรักขีบกิฟเน
ลูกป้าพี่บอกกิฟต์สิลูกนั้นบุคคลนั้นมาทำด่าไอ้กิอิมาดาโอ้ยดับกี่ยังงั้งกิอิมาดาโอ้ยดับงั้งบกิป้าก็ยังจ้าวิอาสมน่ะอาทิตย์นั้นหายรักปะด่าอาทิตย์กิตุงด่าเพรน่าเลียบตุนเลยรึมิอะดูกะกิฟต์อะดูกิมามลเลียบปังงำลอยหายนุคมเลยเพรน่าน่ะกิฟต์อะดูลูกรักมาสมดฟ้าจินกิอาสมน่ะมาคุยอันนี้อุณาดูน่ะวารีสานรึมิอาทิตย์นั้นเพรน่าด่าอรุยบจลัมได้มิคุปสุดาไอ้คุยอันนี้ปุ่นน่ะฮอร์เรนดานสตงมินสีหายรีเพรน่าทำโวยนุ่งดกับตัวน่ะวายอามาตาหายดน่ะอาทิตย์ด่ามิดฟัมฮงดน่ะยังจรมิอาสมน่ะมาคุยน่ะหายนัดที่บกิมาตุงอินน่ะดานสตงฟัมดลักรึมิอาทิตย์นั้นเพรน่าโบยามนุ่งชินยังจรมิอะดูกะเพรน่าด่าหายรีฮาวคีบมาสุงลักกัดบัวขลอามาตาขันดน่ะงั้นสิเชไอ้คุยกิอรุยบนุ่มนี่ขลุอาสมน่ะหายรักมาคุยอันนี้มักยามนั้นนิ่งบกายน่ะดานสตงมินน่ะดูน่ะอิสัยสักมินนรมิอิสัยสักกุลอยรักปะดาเพรน่าน่ะอดีตเดียบโอ้มาฟัมอามาดูน่ะดูน่ะยามนุ่งชินยังจรมิอาสมน่ะมาคุยอันนี้มีลูกปีรังลูกชินน่ะดูน่ะจินบาลดานกชินน่ะดูน่ะเลยมินนรมิอดีตเดน่ะมาฟัมอดูดักกิลักปะดากิฟอามาเพรน่าน่ะฮับลักปะดากิยาวบุตรยังนรมิกิฟอดูดาเดท26ตาหางดูน่ะยังนั่นบ่อีรมินิ่งบกายน่ะเพรน่ามายุ่มดะเลห่วยอะดูกะอาทิตย์สู่มามากลุยเนี่ยดูนะยามเนนุงไอตนะลอนดอนเดจัดขึ้นมีอาทิตย์เนี่ยลัมบีดามาฟัมอเมดายามเนนุงไอตนะจัดปะดาเทรนเดทิ้งนักขี้บีตาราทิ้งนรมีอาทิตย์เนี่ยตารากับฟัมินเนี่ยดูนะวารีกัยยาสานรมีตารานะอาทิตย์เดาหายเลยนุ่มิดอะดูดาเทรนอุบัติเหตุตัวบดกีไอ้กีขุดชั่มดูนะจัลลัมบาบาบาอเมดีไอ้กีขุดยาวดเรไอ้เนี่ยปั้มจักขี้บีสปอร์ตอะดูสู่ไอ้กีอาปามบักขักเอาสิที่ไอ้กิขุดยาวดรบันีน่ะไอ้กิขุบักไม่ยิดาไอ้กิฟิวเซอร์ยาวระรวยดราไอ้กิฟิวเซอร์ไอ้กิอปามบัดเชียมบยัยอาสมนตระมาฟัมอดุดักียามนนิ่งบกายน่ะฮักกุตุนจัดเกอดีตยาตระกิปอกุมอมตะปีดน่ะฟัมดุนเลหุยมาทั้งกิสันดาเพรน่าอังโอบีอมกุมมาสากิกะลิสุขันดันเลยรำมีมาตัววดูอุรกะมาคีอังเกิลน่ะหายเลยเพรน่าให้ยังนังกีออฟเฟอร์ชันตัววุ่นมินีนังน่ะอาสมนตัวดุนเลยรบดีกรรมนตัวกันเองวัยสิตารกะเพรน่าน่ะน่าสวลปิกน่ะนิ่งบกายน่ะหายเลยไออดีตยาโบใครดงนุ่งตะเกาทุกปังอมลอยเพรน่ากีอังเกิลน่ะมุกหายเลยอดีตยันน่ะน่าคิดไล่บักตานุ่งชีบกีลำบีไล่เตะหายครีบดูดีอะดูกะนังน่ะมาคีนุ่งชีบดาน่าคีกะดีสุขันดีบกะดีกินุเพรน่าน่ะมุกคมเลยอังเกิลอดีตยันน่ะพรีดิคชันตัวบดาปุ่มนึกจุ่มเองอะดูโบมาคีนุ่งชีบกีพรีดิคชันอะดอลาลีหายบ้าไอเนอุดกันเองอาสมน่ะมาทั้งกิสันดาอดีตยามาทันตาวักลนุ่งไอตานะฟัมลำเองอะดูกะมาสามาทันตาขันจักเกไล่บักตาตำลำบัสีคณะมาตานะเซมตกปงอมลอยมาทั้งกิสันดาอดีตยากิมามานะคลาสิกดันส์เพอร์ฟอร์แมนซ์ตัวรบมาตุงดามายามคุบักคุณรำเองอดีตยานะยามนุ่งไอตานะมามานะบะอดอคนบีรำเองอะดูกะอมุกมามากิมานักตาลักตุนะมามากิยามนุ่งชินะอุนรำเองมาฟัมอะดูดักิถกลับละกะมามานะหายรักปัวอามานิ่งซิงเลยเพรน่ายามนุ่งฟับินุปินีมาหากนังโบยามนุ่งชิเจนังน่ะนามาไอ้บุทัดทุกตัวนั่งจัดครับสู้เพรน่าบุดีทัดทุกกันก็วัยสิ่งสิ่งหลักปะดาตัวฟัมขังดน่ะเบียกอดุลังปะดาเพรน่าน่ะปีรักเขียวเขียวอดอเบียกตะกี้ตาลักปูอูปะดะกี้คุณลดุน่ะหางปะดามาคิดไดรีอดุเอรมีไดรีอดุดาเพรน่าน่ะวัยขระเอรมีมาดูดีน่ะหางนึกปุ่นสิสุปะดาน่ะสากิขบักตานุ่งชีบทีดุน่ะลักีกะรีกุมไอ้กินุ่งชีบสิดานังกินุ่งชีบอดอทีระบดีสวยดน่ะฟังกันเองไอ้กินุ่งชีบดีนังวันดะกี้ฟังเลยกะรีกุมบ่ไอ้ข่อยอันนี้กิมนุ่งดะกี้อามาหิงบ่ตาระบดีมาดอนาฮักเมนาฮักน่ะนาฮักกิขลีบ่ดออาจุมบ่นัตเตไหบ่ไอ้น่ะอุดกันเองนาฮักกิปุนชีดีอาสางมุปุนชีนี่กะนากุมนะหังลักระบดีเพรน่าน่ะนุ่งชีบดะทวายทากิไหยนาฮักกิเพรน่าสินนะสิกะอีโรยน่ะนาเพรน่ามาซามาทันตซิจะนะบ่ไหดุนากะรีกันน่ะทอดุนาอรูวมฟัมอามาดาทอดะนะบ่ตอวะดานาคันดะกิตรักอามาลากตุนายามน่ะสาธีน่ะโศกตุนาฮอสพิทอลตะเลระเมอดีตยามาคุตกิไดรีอดูทัดดูนะมาฮักกิกรุนะไฮคิบวันฟอร์เซนัมดีมาสานะมาสากิไลบักเซมจัยไฮบะอดอนิงซิงลามิอดูกะมาฟัมอดูดะกิฮอกตุนะเจลักลากะเพรนากิอังเคิลดาโฟนตอรักลามิอดูกะวารีสานะรามิเพรนากิอังเคิลนาอดีตยาดาคัปตุนะเพรนากิมรัมดะไฮรีนาฮันดะกิกะไดเดเลรูระบนะเพรนายามนะสาธีนะแอคซิเดนต์ตอกดูนะโศกตุนะเลเรปุงอามาฟาวกะดามาฮักกิออฟเฟอร์เซนตอกะดาบะเนอดูโบเพรนานะฮิงนิงบะอามาตะฟาวกะดาบะดะกิรีสปอนส์อามาตะปิรักเตวัยสิตาบดาอดีตยานะเพรน่ากวารีสานะเกหายบดาเพรน่ากีอังเคิลนาลอร์ดสปีกเกอร์ออนตอดุนามะคอลฮาวนะทาดุกละเมอดีตยานะอเซงบะทามอยดะกีเพรน่าไหนะกอรักปดาเพรน่ากีมะคุดเลงลักละเมอดีตยานะฮันจินฮันจินเพรน่าบุกอรักตุนาทามอยเซงนานุงซีไหนะไหรีอดุกาอดีตยานะกัปตุนามะคาตาไรเพรน่าไอนะกอริบสิตาบโรไอนะนังโกทามอยเซงนานุงซีนังเซไอกีทวายนี่
ไอ้กิปุ่นซีดามีคุกคดิ่งน่าหักปุ่นนั่นเลยกันเองนังน่ะไอ้กิดมักทวายท้าบังงำเลิกาไอ้นั่นนังกิดมักตากะรีกิหิงบังงำลอยไอ้นังกิดมักเล็บกันเองนังสู้ไอ้กิดมักหิงกันตราปอกุมปิรโอเพรน่าไอ้ช่วยดันลากันเองอาสมน่ะอดีตเย่กิขวัญจัลตาร์กาเพรน่าเรสปอนส์ปิรักบ่าวเลยฮอสพิทัลอดุดาด็อกเตอร์ซิงน่ะเพรน่าโบยามนักกันหัวนั่นดูน่ะลายเองลำเองอดีตเย่น่ะฟอนทำลำเลิกาเยาร์พอดจัดนันบัตโอบดานุ่งกันจูบดักเก่การีอเมตตาจัดนรำเดมารมาสินาอดีตยาอิตาลีจัดปะจ้าสตูโอยนาจัดปะตาร์มีอดีตยานาจ้าสตูงนันบ่ายดุนลักลักกาจ้าสตูงลามีจ้าสอดุกิแคปเทนอดอเพรนานาอาหารบลายิงคีบอัลลัดุโอยรัมบดเกอดีตยากาขังนารามีแคปเทนอดุนาอดีตยาโบจ้าสอดุดาจิงคัดปิรามีอดุกาวารีสานอดุนาจังมินนารักเกตันจ้าอดุดาสมุทรอดุดาอักันบสุนามีทอลกตุนาจ้าสอดุคอนโทรลกีวางมดเลยรามียามนสาธินาสามุทรกิอิทักลากปุตกิอัตุปจ้าสิงกยาตาสิลักลมียามนวานาคุยนามาคุยนหัวนรบกิมาตุงดาไลฟ์บอดอมดากักนรมีอัตุโบอดีตยาดีไลฟ์บอดอัตุดากาบังงมหุเดจ้าสอโดมาทักมาข้าอ้นบะหุรักตุนาปกไหรักลมีมหากนยามนวานามาถวายหิงนรบหัวนรบดาอาศุกอปนกยามยาวรมีอาศมดสุเปรนากิคันดิสันยามนสกศิลมีจ้าสอโดตับนตับนาลุบทารักตุนาอดีตยานสามุทรดาจงทารักลมีอดุโบจ้าสอดอลุบทับกิสาฟูอดุนาอดีตเยสูสามุทรมนุงดากรีมัตตโตบังงำดานาลุบทารมีลุบทารักปะอดุดาบ็อกส์อโศบุอามดาอดีตเยกิมาโคอดอเทียงบดเกวันทัดุนาอดุมักลุบทักเฮฮอสพิทัลเดเพรนาโอเปเรชันโดยดุนาแกนตารักปะดามามิตต์อดีตเยบุอุรมีเพรนามาสากิวักลมัตต์ขันดานาอดีตเยกิวักลตบโอขันจารมีอาเซียงบนุงสิบะมาโบอิโซนขังบิดุนาแกนตาดรบอดีตยาไงหักเลยระกาแกนลากตุนาสามุทรกีอรูปดักเกพาวกลักลมีอดุกายามนวานามาฟังอดุดักกีลากีฮอสพิทัลดาอดีตยาลากลันยัยบดามายามนเฟรนาโบฮิลจาร์ดฟามันดุนาอินทอร์กีอดีตยามาซาโดยามนโชคปนาอีนปุ่มจดจ่อนาฮอสพิทัลอดุดักจังลักลมีโชคทบลัยตรบอดีตยาเฟรนาโบอูระกาทำโอยดาไฮนิงไงเลยตนาเปียนจักีทางลำบกคงทางอดอตับทัดดุนาฟัมทารมีเพรนานสูอดีตเย่บุอุบมาตำดาอัตต์อคัมไลตรบาฮาราวบกิพิรังกลุยนันนาจินบาลตมมอนนกจรมีเพรนากิฮิลเจอร์อดอดีตเย่กิมานักตาอินชินบิรมีมาคอยอันีอวาบกัยากิมาตุงดามิคุปอสิดอุนาดุนาวารีกัยาสานรมีอดีตเย่นาอ่างบกุลาบอมาพุทโรกตุนาเพรนาดาบิรมีเพรนานากุลาบอดูลาวนุดุนาไฮเรนัสานันังซีโรมิโอนีไฮนักขันบราวาเฮสิตาร์กอดีตเย่นานกลักกุมไลนัตเตโรมิโอดีมากินุ่งสีบกิดมักตาสีขีบันเองไอตีมากุมบันเตะอาสมนามาคุยอันนี้ยามนวานานุ่งสีบกิลัมบิดาลานเทงนดุนาไม่ปากเลยขันดุนานกมินนารมีพลัมสินาตากเลยมาดูดีอาเซียงบันุ่งสีบดีเย็กนับสมนาไก่ดงนุ่งดามาคุยบุลาบนาหันบะเช่นนาไข่นันบังงำลอยมีโอยบกิของเชิดอาศีไล่บกตาตำลักบะดูขักตาอาเซียงบันเตะมาสามาสานาสูมีโอยบกิไล่บกอาศีเซมดกปุยใหญ่อาสมนาเพรนาอามาส่งอดีตยามาทำขรกิมาตุงดาอาเซียงบนุงสิบกิลิปุนนาเจนนปุนดุนาลูฮงเคสินนสิดาฟลัมสุกิอรุยบสรุปโอยเคตาบิริบมาดิมิเตงตาบิริบสิงกิทามอยบุเปลลิบาไฮนิงไอไลตนายามนุงไอรบางาสุกิฟลัมสุกิไฮบงมาคงเดเกไอกินุงสิจารบมารุปอักบาร์นามณีปุริดาอิทกปิรักปนิเรลิสต์ตัววุดังไอริบนุงไอรบฟลัมสิกมายามนปามบิริบงาสุกิอสิกุมนาสางนสางนามณีปุริดาเอ็กซ์เพรนตัวดุนาปูจารักนบกิดมักสับสคริปต์ตัววุสิมตังกาวปีรนุเลยจะวิธารกับช่องเราสิ subscribe ปังตุ้งตุ้งตุ้งสินบิโรอิสาขักตั้งนุ่งไงระกาเป็นทุกปีกันอะดวงกิมุ่งมันุ่งมารีมาตาขังนัดจานะบุคุดิ่งมักตัสโซวิดีโอสิแชร์ตัววิดุนะอะดวงอุ่มเดฟาวริบนุ่งไงบะอะดวงมาคุยเดสุสวยเดนฟาวันบิววิดีโอสิยังระกามาคุยเดนุ่งไงบะฟาวคีบะดาอะดวงกินุ่งไงริบจางอะดวงใครเดินุ่งเดมายังตารวยมันอีปุริลอนดาฟลัมสิอิทกปีรักเลบะไอ้กินุ่งซิจาร์บะมารุปอมาดีมาปุ่งฟานะตาบิคีบะมิดิ่งตาบิคีบะปุ่มเนมักปูอากงชันบะถกส้มเนอีกายขมเนจาระกะงั้นสิ่งอวยนดีมาทางงั้นสิดาเตียนชินจารี